কিশোরগঞ্জ ফাগলা মসজিদ এক্কান আছে, ঢাকা। ফাগলর মসজিদ। ফাগল মানি বেলায়তওয়ালা ফাগল। বেয়ানে বল ন। হে ফাগলা মসজিদত 2-3 দিন বাদে বস্তা খুলিলে 16 বস্তা, 18 বস্তা, 24 বস্তা টাকা পাওয়া যায়। 2 কোটি, 3 কোটি, 8 কোটি, 10 কোটি টিয়া। বুইজ্জো হন নি? ফাগলর মসজিদত। লাফে লোয়া বদ, লাফে ফলো, আমার টিয়া উন এনে দে, টাকা দে দে না, স্বর্ণ। স্বর্ণ, চাঁদি, হীরা, মুক্তা, জোর, এনে বাকি কিচ্ছু নেই। দের, খোয়াজা সিডি দের, উন কইতে ইতাম ন। দের না? এডে ফেট্টর মহতমর মসজিদত ন দের। মাদ্রাসাত ন দের। এ ফাগলর এডে দের দে। এ ফাগলর মসজিদর টাকা দি কমপক্ষে আশেপাশে 15আন মসজিদ চলের। ফাগলর মসজিদর টিয়া দি। ফাগলর মসজিদর টাকা দি কমপক্ষে 20খান আন্দাজ মাদ্রাসা চলের। 20খান কি চলের? 15আন 20আনর উদ্দি কি চলের? এইল্লা নিমকহারাম অল ফাগলা বাবার মাজার ইবা ভাঁই ফেলাই দে। তুই আর কি দিবে? জান্নামের উদ্দি টিয়া ফরে, টিয়াগুন গম লাইগ্যে। ফাগলরে ভালা ন লাগে। কত বড় নিমকহারাম চিন্তা গরো এগুন। এ ফাগলা বাবার মাজার ভাঁই ফেলাইয়ে। আয় তো চাই সালাত নিয়া। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাত নিয়া। আলহামদুলিল্লাহ। ওয়াজ, ওয়াজর লগে নমাজ যেত্তে মিলি যাইবো গই, ওয়াজ ইন আল্লাহর দরবারত কবুল অই যাইবো গই। নমাজ ইয়ানর লগে ওয়াজ মিলি গেলে গই, ওয়াজ ইয়ান আল্লাহর দরবারত কি যাইবো? কবুল অই যাইবো। তই আলহামদুলিল্লাহ, আজিয়া আঁরা অলি আল্লাহর বেনমাজি ন আছিল। হঅ না। অলি আল্লাহর বেনমাজি ন আছিল। এশারর উজুদি ফজরর নমাজ ফরিগিয়ে হদ্দে 40 বছর। ইবার নাম হুজুরে গৌস পাক রাদিয়াল্লাহু। এশারর উজুদি ফজরর নমাজ ফরিগিয়ে হদ্দে, ইবা হন? ইমাম আজম আবু হানিফা রহমতুল্লাহ। এডে উগ্গো নামাজ ছাড়া ন আছিল, বেগ্গুন নামাজওয়ালা। ফোয়াছা অনরা বোয়াই দন, অনরা ফোয়াছাউন ভিতরে ঢুকাই দন, নইলে দূরে সরাই দন। অনরা বেলা আদব সহকারে বেগ্গুন বই যাইত ফারিবেন। সুন্দর গরি বই যন, থই ন দিবে। এগুনর লাই বউত কিছু শেষ অই যায় গই আছে তো। এহন ন মাতের দে। মরত ফোয়ালে হম গাঁডে, মাইয়াফোয়া অলে বেশি গাঁডে। ইয়ানর লাই মা বইন অলরে ইশারা গরি দি, বউ অলরে হই দি দে। অনরা অরি অলরে নিজর মার মতো জানিবা, অরি অল নিজর মাইয়াফোয়ার মতো জানিবা। নিজর ঝিয়ে যে দোষ গইল্লে যেন লুকাই ফেলো বাফর আতত্তুন, ইয়া বউ অল দোষ গইল্লে লুকাই ফেলাইবা, নিজর মাইয়াফোয়ার মতো জানিলে মাইয়াফোয়া ইবাত্তে আল্লাহ এক্কান আকল দিয়ে তো। আঁর অরিয়ে, অবুক আঁই গজর ফরগি দে জল ফাট্টি দিয়ে, আঁরে মহব্বত গরিগিয়ে, ডাক্তরর হাঁছে দুঁরি লই গেইয়ে। ইয়ান কিয়া লাইয়েরে বুড়া অই গেলে তুঁই অসমত ফরি গেলে বুড়াতে গেলে তোঁয়ারও ফুতর বউয়ে ইজ্জত গরিবো। কি হন অনরা? এই মাহফিল অইলে শুধু এক বিষয় ন, প্রত্যেক বিষয় ইসলামে আঁরারে শিক্ষা দি গেইয়ে। ইয়ান যদি মানে দে অয়, তইলে স্বর্ণর যুগ অই গেইয়ে গই। মানিলে স্বর্ণর যুগ, ন মানিলে ফুরা বরবাদ। ইয়ান অইলদে মূল হতা। আজিয়া নামাজ ফরিগন দে, সিজদা মারিগন দে মাঢত। আঁর নবী হদ্দে জবিন ইয়ান সাক্ষী অই গেইয়ে গই। আল্লাহত্তে কিছু চাইতো মনে কইলে, ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাহ। আল্লাহ হদ্দে নামাজর মাধ্যমে ধৈর্য ধরি, আঁই আল্লাহর হাঁছে যে আত তুলি দিবে, মাল্লাম ইয়াসআলিল্লাহ ইয়াগদাব আলাইহি। আল্লাহ ন চাইলে গোস্সা অই যাবিলে হদ্দে। চাইলে আল্লায় কি গরি দয়া গরিবো ইয়ান আল্লাত্তে দরফরানি অই যাগই। আল্লায় খুশি অই যাগই দে আঁর বন্দা আঁল্লাই কি তুলি দিয়ে। আর তুলি দিয়ে তাত্তে কি দরকার? ন চাইলে গোস্সা অই যায়। ইয়াল্লা আল্লার কাছে চাইবেন। আত তুলি তুলি চাইবেন, হাঁদিবেন। রাইতে 3টা বাজে উডি যাইবা। হত অতীতর নমাজ ন ফরে দে 20 বছর, 30 বছর অইলো, হেলাই ডুলাই গিয়ে গই দে নাই নিয়ে। রাইতে 3টা 4টা বাজে উডি যাইবেন। উডিয়েরে বেশি ন, দুই রাকাত, চাইর রাকাত নামাজ ফরিয়েরে, সিজদার মইধ্যে ফরিয়েরে, চোগর দুয়া ফোডা ফেলাইতে অইবো। মনর কথা বুঝাই দো আল্লারে। বালুশর চোগর ফোডা ন ফেলাই, আঁর নবী হদ্দে মসল্লার মইধ্যে দুয়া চোগর ফোডা ফেলাইতে জীবনর গুনা মাফ অই গিয়ে গই। ইয়াত্তুন আর কি হইতো? আল্লায় বলে গভীর রাইত অইলে ডাকে, يا باغي الخير। ও আঁর বন্দা, ভালা চইন্না অল হনা আছো, উডি যও না। উডি অতীতত গুনা গরি গরি দিয়ে না, মাফ চ। আঁই আল্লাহ তোঁয়ারারে মাফ গরিবাল্লাই রেডি অই, উঅরে লামকানত্তুন নিচের আসমানত আই গেই রহমত লইয়েরে। ইয়াল্লাই এ নামাজ কালাম মন ঠিক মজিম ধরিলে আইবে। এ নির্বাচন আইস্যে দে ন, চার দোয়ান অল জাতীয় সংসদ বানাই ফেলি গিয়ে। এসে হন নি? বউত সাদা সাদা দাড়ি অই গিয়ে বুড়ো অল। লুডু খেলের দাইজু। অইছে? আজান হানর ফদনাত ইন্দি গলর ইন্দি বারর। খবর লন না? লুডু খেলের দে বুড়ো অলে, ব্রিটিশর গম মারের দে। হা হা, আঁর রসুলরে আল্লায় ডাকিয়েরে হর দে, ইয়া রসুলাল্লাহ, إنما الأعمال بالخواتيم। শেষ ভালা যার, সব ভালা তার। আল্লাহ সুবহানাহু ওয়া তাআলা রসুল পাকরে ডাকি হর দে, ইয়া রসুলাল্লাহ, হনো বুড়া মানুষ যদি মরি যায়, দাড়ি সাদা অই দিলে বুড়া যদি মরি যায়, এগুনরে আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে? এ বুড়া বুড়া আঁই আল্লারে এক্কানা শরমাইতো হঅ না, শেষ টাইমত অইলে এক্কানা নামাজুন ফইত্তো হঅ না। জোয়ানি অবস্থায় তো যেন মনে কেন গরি কি বুড়া কাল অইলো কমপক্ষে সই দেও মাইত্তো হঅ না। ওটা মনিটর আরেক্কিনি বাড়া। তই অনর হনো বিরক্তি লান না? আহা, দরকারি জিনিস। এগুন যদি ন বুঝো, তইলে আর কিছু বুঝার নাই। মা বাফরে ইজ্জত গরিবা। মা বাফ ন মানের দে আছে তো। ওবা, মা বাফ হত নিয়ামত। رب ارحمهما كما ربياني صغيرا। হত নিয়ামত। আল্লাহ হদ্দে, আঁই আল্লাহর ফরের স্থান তোঁয়ারার মা বাফ। মা বাফরে ইজ্জত গরিবা। হনো ফোয়াছা, হনো ফোয়াছা ঘরত্তুন অইন্য মিক্কা যার, বাজারত যার, বাড়িত যার, বাহারত যার। অ মা, অ আব্বা, এক্কানা সালাম মান গরি, আঁই শহরত যাইর। মা বাফ বুড়ো অই গিয়ে গই, যা ফুত আল্লার শহরত। যা আল্লার শহরত যা, তোরে দে আল্লার উদ্দে হাওলা গইল্লাম, যা। ইয়ান নান হত্তর হতা, উম্মত অলে যদি জাইনতো, তুঁই মনে গরিগো দে এনে সালাম গরিগো, দোয়া গরিগো, অই গিয়ে দেরি। আঁর নবীয়ে হদ্দে মা বাফরে কদম বুসি গরিয়েরে যেত্তে আল্লার শহরত হইয়ে, আল্লায় 1 মিনিট দের ন গরে, ফেরেস্তা জিব্রাইলরে হদ্দে দুয়া ফেরেস্তা লামাই দও তো। দুয়া ফেরেস্তা লামাই দি ইতাল্লাই, ইতারে ইতার মা দোয়া গরিগে আল্লার শহরত হইয়েরে। যতক্ষণ ফোয়াইবা ঘরত আবার ফিরিয়েরে ন আইয়ে, এতক্ষণ ফেরেস্তা দুনুয়ারে জিম্মাদারি দি বিলে হঅ। হায়, হায়, হায়। ফেরেস্তা জিম্মাদারি দিয়ে দে। এক্কানা মা বাফরে মাতাইয়েরে গেইয়ে দে, দুয়া ফেরেস্তা ফোয়াইবার ফিছদি লাগাই দিয়ে দে। ইবা যতক্ষণ ঘরত অদে সই সালামত ন ফোঁছে, এতক্ষণ ফইয্যন্ত দায়িত্ব কার? ফেরেস্তা দুনুয়ার। ঠিক নে? দোয়া তো বউত্তুন লইয়েরে জোর গইদ্দে। বউ কয়, "দিদি, কেন যাইও? টিয়া খুঁজিবো।" এই যে বউত্তুন দোয়া লইয়েরে গেইয়ে গই দে ভাই। আর ইক্কে ন ফিরে। এইল্লা বউত ভাইগ্যইত্যা ফোয়া আছে তো। তোরে ফেডত লইয়ে দে সার্থক ফুতের ফুত। অনরা আরেক্কিনি সামনে আইবার তৌফিক দোক। আমিন হই দে লড়িবেল্লাই। আইয়ুন, গম লাগের, এনে বইয়ো। ডেকসি আঁচারের দে দেইক্তে লাইগ্গো তো। হুনা, ইয়ান মিক্কা খিয়াল গরি অত খুশি লাগে। আইয়ো না। তে আঁচারের দে ন আনা যাইবো গোল্লাই। তোর কাম্মান শেষ গরি। তোঁয়ারা বাড়ি বে খিয়াল গরি ন ফারো। তইলে মূল বিষয়, মা বাফরে কির কি দে? কদমবুসি। এ কদমবুসিও গরি ন ফারের। ইয়ো শিরিক কর দে। বুইজ্জো? মা বাফরে এক্কানা এহন সালামও গরি ন ফারের, ওস্তাদ অলরে কিনি, মুরব্বি অলরে কিনি, সালামও গরি ন ফারের, কি কর দে? শিরিক। শিরিক! বুইজ্জো? শিরিক। কিয়ারে ওডা শিরিক কে হইয়স? হদে উইত অইয়ে দে, বুইজ্জো? উইত অইয়ে দে ইয়েল্লা কি? শিরিক অইয়ে, হল্লা ইবে নিচু উজু গেইয়ে দে। এডে আটাজারি জ্বালা লইক্কে দিতে চিতর না উইতত। বুইজ্জো? তো উইতর বাতে গুনে ফেট্টুয়া খার কেনে? উনি তারারে বুঝাই ন ফারের কি? উইত অইলে যদি শিরিক অয়, তো ফেট্টুয়া ইতে বাতে গুন খার কেনে? অ বেআক্কলর জাত, শুধু উইত অইয়েরে কদমবুসি গইত্তো হই দে ন, আঁর নুরুন্নবী এন্ডে হুজুর আছে মাদ্রাসাত ফরা দে। উইত অই শুধু সালাম গইত্তো হই দে ন, ইয়ান সালাম গরন তো ইয়ান সুন্নতে সাহাবা। আঁর নুরুন্নবী হদ্দে মা বাফরে কদমবুসি গরো, চুমা দঅ। মা বাফর কদমত কি দঅ? তো চুমা দিলে হল্লা ইবে কি উত্তর বিলর লাই আইস্যুম না? তো হল্লা ইবে হডে? তেগুনর আকল হডে? রসুল পাকে কইদে মা বাফর কদমত কি দিতো? তো চুমা দিলে হল্লা হডে লই যাইবি? আঁরা বেআক্কল মানুষ এগুন আই দে। বুইজতে হত ভুল। ইয়াল্লাই মা বাফরত্তুন দোয়া লইতাম কইদ্দে। সংস্কৃতি ফল্টাই ন ফেলাইয়ো। ইয়া বউত ফরিবর্তন অই যার ইদানিং দেখি দে, ঈদর নামাজ ফরি আই গোডা ফারার মানুষরে ফোয়াছায় সালাম গইত্তো যাইতো। ইয়া আস্তে আস্তে উন হমাই ফেলার। অইছে হন নি? এতে গোডা ফারাত ফোয়ালে যাই যে কি গরি আইতো। ইয়া ইদানিং কিন্তু হমাই ফেলা দে দেইক্কো না? খেয়াল গরিগো। বুঝিবা দে উন আঁরার অধঃপতনর লক্ষণ। হমপক্ষে গোডা বছর ন মাতাস, ঈদর দিন অইলে এক্কানা মাতান্নান দরকার। অইছে হন নি? কিন্তু আস্তে আস্তে হমি যার গই। বউত বড় আফসোস। খবরদার। আঁর রসুল হদ্দে আত্মীয় অলর লই সম্পর্ক রাইলে, ভাই বইনর সম্পর্ক সুন্দর তাইলে, বইন অলর সম্পর্ক, এই, গভীর মনোযোগ। আঁর নবী হদ্দে ইবে রিজিকও বাড়ি যাইবো, হায়াতও বাড়ি যাইবো গই। ভাই বইনর সম্পর্ক, ভাইয়ে ভাইয়ের সম্পর্ক, আত্মীয় অলর সম্পর্ক যার সুন্দর থাকে, ইতে রিজিকও বাড়িবো, হায়াতও বাড়িবো। যার ঘরত মেহমান আইবো, ইতার হায়াতও বাড়িবো, রিজিকও বাড়িবো। ইয়ালে মেহমান আইলে নারাজ ন অইবে। ন মাতর কা? আহা। তইলে আইয়ন। বইন অলে সম্পত্তি ন দিতে লাইগ্গো। এই বইন অলর সম্পত্তি, মা বাপ মরি গেইয়ে গই। মা বাপ যতদিন আইস্যিল বইন অলে বউর বাড়িত আইস্যে। হঅ না? দরকারি দিয়ে হওয়া ফরেদ্দে। মা বাপ যতদিন আইস্যিল বইন অল বউর বাড়িত অন্তরর শান্তি ফাইয়্যে। মা বাপ মরি গেইয়ে। ভাইয়ের বউ হদু আইন্যে দে, ভাই এগুন বাতাসর লই ফইজ্জন্ত যুদ্ধ গরের। আইয়েরে ভাইনা ভাইনি বইনে শান্তি ন ফার। শান্তি যেডে ন ফার। যতদিন শান্তি ফাইয়্যে, সম্পত্তির হতা ন হয়। কিন্তু তোর দায়িত্ব অইলদে বইন অলর হক এগুন বুঝাই দি ফেলন। সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল আকরাবাইন। এক একজনর হক ফাইবো না? হঅ না, এক একজনর হক আছে না? হনো ব্যক্তি যদি ওয়ারিশ থকানো ব্যক্তি ওয়ারিশরে সম্পত্তি ন দে, হক ফাইবো দে ইয়ান আদায় গরি দি নে কবরত ন যায়, মানুষ ইবার হনো হজ, হনো যাকাত, হনো এবাদত আল্লার দরবারত কবুল অইতো ন। হতা বুঝাইত ফারগি নে? শুধু বইনর হক বুঝাই দিবা দে ন। দিয়ার ফরে বইনে বউত জোরজার গরি লই গেইয়ে। এহন ভাইয়ে কি হর, ভাইয়র বউ কি হর? হদ্দে তোরগুন তো তুই লই গেইয়স গই, তুই আবার এডে কিল্লাই আইস্যস দে? হত্তর বেয়াক্কল ওডা। ইবার বাফর ভিঁডাত ইবা ন আইবো? ইবা হক ফাইয়ে দে ইয়ান লই গেইয়ে দে না, কিন্তু মহব্বত, ভাইয়ে বইনর এক্কান সম্পর্ক। অইছে হন নি? ন আইলে চিবি ধরি অইলে আনিয়েরে মহব্বত ইয়ান গরা ফরিবো। বুইজ্জো? সম্পত্তি তো দি ফেলাবি তে দি ফেলাবি, ইবা যুদি আইস্তো ন চা চিবি ধরি অইলেও আনা ফরিবো। ইয়ানর নাম শরীয়ত। বিরক্তি লাইগ্যে হতাগুন। কঠিন মিক্কা দেরি এক্কানা। খবরদার, দি ফেলাইয়ো। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ফইসাওয়ালার মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কিয়ামতর দিন হনো কামত ন আইবো। বড় বড় শিল্পপতি অল নাই নি, শত কুটি, হাজার কুটি টিঁয়ার মালিক। উন ডাইরেক্ট ভেজাল ছাড়া জাহান্নামত যাইবো গই দে। হনো মিক্কা ফুসার আসারও লইতো ন। বুইজ্জো? তুই মনে গরিবি বেহেস্ত গরগরাই ফাই ফেলাইবো, এই আশা ন গরিবো। ইবা ডাইরেক্ট জাহান্নামত যাইবো গই দে, হইবো ইতে কি দোষ গইল্লো? একবারে সোজা ন, ন ডো। শৈল মাছ ন? কি মাছ? এডে কি কয়? অইল মাছ রে, অইল মাছ। অইল মাছ ইবা এনে ন তো, ইবা বউত ছোড ছাড মাছ খাই ফেলাইয়ে। সে ন মাতের দে। শৈল মাছ ইবা এনে এত ন, ইবা বউত ছোড মাছ অলরে খাইয়েরে ইত্তু শৈল মাছ অইয়ে দে। ভুলর ফাল্লা। ইয়াল্লাই আঁরার ফেরেস্তা ঢুইক্কে উগ্গা হুজুরে হইয়ে দে। হদ্দে আঁরে যে ন চিনে ইতে মেডির তলে। বুইজ্জো? তার মানে ইবার উরে ন লাগে আর। বুইজ্জো? বুঝাই ন ফারির কি? ইবা হত্তর শৈল মাছ চিন্তা গরো। ইবারে যে ন চিনে, ইবা হডে? মেডির তলে, ইবার আর উরে ন লাগে। হত্তর শৈল মাছ। চিন্তা গরি ফারিবে। তইলে ভাই অল, মুরব্বি অল, হক দি ফেলিবেন। বাঁচি থাইকতে কাম গরি ফেলিবে। বাঁচি থাইলে কাম গরি ফেলিতে বুঝিবে দে কফাল ধইন্য, জীবন ধইন্য। মসজিদে নববী শরীফত সাহাবায়ে কেরাম লই আঁর নবী ওয়াজ গরের, সাহাবী অলরে লই ওয়াজ গরের। রসুলে পাকে জবানে পাকে হঠাৎ গরি হদ্দে, হদ্দে এহন যে মসজিদে নববী শরীফত ঢুকিবো, ইবা বেহেস্তি। অনরা হনো সুবহানাল্লাহ হইবাল্লাই বউর ফরামর্শ লাইবো না? তার এক্কানা বাড়াইত ফাইত্তা তো। আরো বাড়িবো। উগ্গুয়া কবুল গরাইত ফাইল্লে, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা রহমতে ফরিফুর্ণ অই যাইবো গই হদ্দে। গুনা ঝরনত থাইবো, মিজানর ফাল্লা ফরিফুর্ণ অনত থাইবো হদ্দে। অলস থাকা গইত্তে লাইগ্গো। ভোট আইয়ের দে ন না ইয়া? বাফরে ফইজ্জন্ত ভাই ডাকের দে, স্লোগানত। তই ফোয়াছাগুন ডিস্টার্ব কা গরে, ন বইয়ের কা? ইতারা বোয়াইন্না মানুষ উন হডে গেল গো? তোর বেডা নইলে দূর গরি এক মিক্কা ফাটাই দে। অনে ডেকচিত বোয়াই দে, নিয়েরে। উন ভাত খাইতো আইস্যে দে। হারা বেয়াক্কল মানুষ দেই দে। হত্তে বাদ দিবো চাইলে ইন্দি বই থাকবো যেন উইতার গিয়াল্ল। ববসিল্ল। কাম টাম কিছু উজাই দেখোস না। তোর টার্গেট তো এডে, না, এডে তো ন। আঁরে নি এডে ফেলালি দেন ওডো। এনে গাল ফাতল মানুষ। ভাই।